말아주세요. 요트야 안녕. 아 맞다, 우리 밥 모였지? 미안. 아 맞다. 미안해 언니. 요즘 내가 기억을 잘 못해. 고마워. 역시 언니는 너무 착해. 네? 해킹범이라뇨. 해킹범 아닌데. 그리고 눈팅은 자제해주세요. 그건 이제 눈팅이 싫어져서 그런 건데. 아니 나 해킹범 아니라고. 짱구야 너 실망이다. 이 오렌지 언니도 못 알아보고. 요트 언니 감동. 요트 언니 너무 고마워. 헐 가스터 센지도 감동. 맛있다. 케이가 도와줘. 해킹범 아니라고요. 요트 언니 짱. 뭔 소리야, 내가 진짜인데. 너 누구야? 내가 진짜라고요. 테스트? 그거 좋지. 그건 내가 할 말인데 왜 네가 하냐? 어이없어. 이건 당연히 알지. 그럼 동시에 말해요. 하나, 둘, 셋. 2월 24일. 당연히 내가 맞추지. 내가 진짜니까. 그런데 5월 6일? 말도 안 되는 소리를. 네네, 마음대로 생각하세요. 어차피 결과는 정해져 있으니까. K가 다음 문제 줘. 이것도 쉽네. 그럼 이번에도 동시에. 하나, 둘, 셋. 고양이 카페에 같이 가서 고양이랑 같이 놀고 우리 아빠가 나한테 고양이 한 마리 입양시켜준다는 거짓말. 그것 봐. 짱구야 말 되거든? 그리고 너 반박임 저격할게. 요트 언니 가스터 센지야. 날 믿어줘서 정말 고마워. 그럼 보답을 해야겠지? 저번에 실내 사건에서도 말했듯이 나 부자거든. 언니랑 센즈 덕자 1000만 명으로 만들어줄게. 언니야 내가 고마워. 상인이 상큼하는지 그리고 님도 진짜 어이없네. 언니는 덕자가 100만 명? 님 인성이랑 알맞지 않은 수의 덕자네요. 비서. 네, 아가씨. 무슨 일이시죠? 여기 있는 이 짱구랑 사랑이라는 애 구독자 0명으로 만들어. 그리고 얘가 올린 영상 모두 지워. 네, 아가씨. 그러도록 하죠. 꼴 좋다. 그럼 저는 이만 가볼게요. 여러분 안녕.